ตัวบัดนี้ ประเพณี พี่น้องมาแต่บ้านอื่นก็บ่คือกันดอก แต่ละหม่อง อันนี้ประวัติเพิ่นก็บ่เขียนมาเด้ แต่ว่าซุมมาส่งสการมื้อนี้ คือรู้จักเลยที่โปรตุเกส มาอยู่บ้านคำสิงจำเนี่ยตั้งแต่พุ้นเด้ อันต้นไม้ที่เฮาเหลียวเห็นอยู่นี่ บ้านโปรตุเกสได้บายเป็นคนต้นน่ะ นั่นไงต้นไม้ จนปานนี้ล่ะ มันสิมีอยู่ในลูกเก่าๆ ตั้งแต่มาอยู่พุ้นล่ะ ก็เลยมันบันทึกไว้แล้ว คุณงามความดีของเราก็ได้ บ่ต้องบรรยายหลายดอก เกิดอยู่ไส นั่นอยู่ไสก็แม่นอ่านไปแล้วมาฟัง เพิ่นเดี๋ยวเมือก็ลืมก็มี เพิ่นลางคน มันบ่คือจั่งของแท้ดอก ของแท้มันบันทึกไว้แล้ว ว่าตู้ก็ดีใจนำอยู่ดอก อายุก็ได้หลาย ทำประโยชน์ก็ได้หลาย แก่วัดวาศาสนาก็ได้ นั่นล่ะ เอาไปโลดเด้อ พยาบาล เอาเมือวัดเลย เออ เมือไว้ก่อนละ ถวายเลยเด้ บ่ได้เอาคืนเด้ ถวายเลย ฮะ บ่ เอาไว้ให้ เอาไปโลด นี่ มึงมองไว้แล้ว นี่เอาไตใหม่ๆ นี่ไปให้อาจารย์ซ่าก็ได้ต้น อยู่นี่เพิ่นนั่นก็อยู่นี่ เพิ่นได้มีน้ำมะพร้าวล้างหน้าซะแล้ว จะไปเผาได้อยู่นี่ เพิ่นล้างหน้าทุกวัน จั่งให้พระสงฆ์สามเณรไปพิจารณาความบ่เที่ยงซะก่อน เป็นจั่งซี้ได้เผา พี่น้องก็ต้องล้างหน้าซะก่อน บ้านอื่นบ่เห็นนี่เขาเจ้าปิดเบิด จักแม่นไผตายอยู่ในหั่น มีเด้เขาเจ้าว่า ถวายอาจารย์เตี้ยมันแน่ ไปดี สำหรับกำหนดการเด้อล่ะ มื้อแลงนี่ก็พุ้นละ ทุ่มกว่าๆ พุ้นละ ก็ได้ดอก มันจั่งบ่ฮ้อน ไฟก็บ่ดับดอกติ ฝนบ่ตก จั่งสวดมนต์แลงอยู่บ้านนะ สวดมนต์แลงอยู่บ้าน ก็ให้หลวงพ่อเพิ่นนั่น หลวงพ่อเพิ่นบ่ได้นั่นดอก มันคือสิเมื่อย เอาแต่ครูบาหนุ่มเฮานี่ล่ะ ข้อยเป็นเจ้าภาพเด้ ข้อยบ่ได้สวดเด้ วัดลง แม่นบ่วัด แม่นวัดบ่ลงก็เป็นเจ้าภาพให้ บอกพี่น้องไป นางแอม รถตู้นู่น มันบ่ได้มา เลยฝากปัจจัยมาทำบุญนำ 500 ศักดา ศักดา พันมหา รถตู้นำ ฝากมาให้ 500 กับตาโยง เพราะมันแฟนตานี่ล่ะ โอ้ย บ่ได้มา บ่ได้มาส่งสการพ่อตู้เลย ได้ฝากมาอีก 500 ทำบุญนำพ่อตู้ มื้อเช้าก็นี่แหล้ว มื้อเช้าเพิ่นมาฉันเบิด หลวงพ่อเพิ่นก็ว่าว่าง มื้อเช้าเก็บรูปนะ มื้อเช้าเฮามาเก็บแล้วก็ไปบังสุกุลศาลาก็แล้วดอก ไปบังสุกุลอยู่ศาลาพุ้นล่ะ สวดมนต์เย็นก็ดีแล้ว ได้นี่ล่ะ อาจารย์ซ่าก็บ่ต้องว่าออกมาก็ได้มั้ง มันไปส่งยาก มื้อเช้าจั่งมาฉันเนาะ สวดมนต์ก็อาจารย์นิ่ม อาจารย์บุญไปนี่ล่ะ กับบรรทุก มื้อเช้ามาเบิดแล้ว มื้อเช้า ฮะ จักองค์นี่ เออ แปด เก้า เด้ เก้า เออ เออ แม่นล่ะ มาเบิดตัว อาจารย์ จารย์สร้างบ่อยู่เด้ จักแล้ว แรกก็สวดมนต์เฮือนทุ่มหนึ่ง แต่ก็กว่าๆ ของสิแล้วแล้วก็ตั้งนั่งกัน เอามา มื้อเช้าก็จังหัน เก็บลูกตามประเพณีแล้วนั่นล่ะ ของฝากนั่นเลย ของฝาก เอา คือสีเขียวๆ เอาใส่ระบาด น้ำมันใส่ระบาด คือสีเขียวๆ ฮะ โอ้ บ่ได้เอาโดรนมาบินเบิ่งคนเนาะ ลืม โอ้ งานพิเศษนี่ งานนี้ ว้า พูนกล้องใหญ่ๆ ก็มี นี่เด้อ ตู้เอ้ย ผมก็บ่งอกหลายตัว หอดทุกเรื่องเด้อ คันมาเว้าเรื่องตู้เกียรตินี่ก็ได้ เรื่องเว้ากันดีนะ ได้ล่ะ ของเฮา มาดู ตา ครับ ใส่ล่ะ บักพร้าวเฮา บ่ หมูสิเอา น้ำบ่ขอเดี๋ยวขอเงิน ระเบิดเพิ่นเอา เด้อ ตู้เอ้ย เอา เอาวิวหยอก มีผู้หยอกแล้ว คนอารมณ์ดีเว้ย ใส่ละรูปเพิ่น คือเอาใส่ไว้ น้ำมัน คือเอาใส่ไว้ น้ำมัน เว้ย หาเบิ่งดีๆ เด้ เอาไปฝากครูบายงไว้แล้วว่าเด้ เว้ย เป็นเมียนี่ โปรตุเกสว่า ฝากทั้งปืนทั้งระเบิดนี่ไว้นำข่อยเดี๋ยวนี้ ย่านตำรวจไปถามอยู่เลย นี่เด้ มากันมาเฮ็ดนี่ก็ผู้ใดก็ตาสานิท กูเก็บไว้ดีบ่ล่ะ สานิท โอ้ย เก็บไว้ดีบ่ได้ เพิ่นว่าเป็นนำกันเบิด ว่าเด้อ เห็นมา เพิ่นมาเสียหญ้าใส่อันนี้เลยครับ ตู้หน่วย ได้ละตู้หน่วยไหมบ่ ตู้หน่วยนี่ ฮะ ตู้หน่วยแหม แล้วบ่มาส่งสการกันว่าไปใส่จั่งใด โอ้ย คนถือกันนะ ฮะ ว่าเลี้ยงงัวกับผู้เดียวตัวเลี้ยงก็ได้ สองงานเป็น สองผมจำได้เด้ โอ้ย สองสามงานแล้ว ยากหลายกระดอกกระเดียดว่า งานตัวใหม่หนึ่ง เออ หลายเดี๋ยววะ อ้าว ตัว อลังการ หน่อยพี่น้องหลายบ้านนี่ตู้เกตเนาะ นี่มึงใน อันประตูมึงเด้ ประตูมึง ฮะ ผมขึ้นไปหน้าเฝ้า ๆ เพิ่นว่า เสียเวลา เกิดพร้อมกันเด้กับพ่อตู้เบิ่งแล้วว่า ผมลงไปหน้าเฮ็ดหยัง ฮะ บ่ไปแล้ว บ่ เฝ้าคนล้วนๆ เออ แจกของมาเลย ลงไป เออ แจกของแล้วผมก็เลยบอกแล้วว่า บ่ เออ เพิ่นไปไสยากแล้ว บ่ อันนี้เราบ่ทันเป็นหยังเด้ เดี๋ยวเราดีๆ เด้ ปั๊บไปเองล้วนเรา แม่ก็บ่ปูปลาแล้ว บ่ ตั้งแต่เดือนมีนาพุ้น มีนาเมษา เออ บ่มาหา บ่มาหาเฮาน่ะ ตะกี้มาเจอ เออ มาได้กินนมนำอยู่ ได้กินน่ะนะ มีฮอดบักพลุจุดเด้อ ปรึกษาตู้จัดกันเด้อ พลุใหญ่ไหม กะอย่าดอก บ่จูดก็ได้ดอก เราสิตื่น นะ แล้วตู้เกต 10 กว่าแล้ว เอ้า เรามาหา เราไปหาอยู่บ่ ไปอยู่ผม ฮะ ผมเลยมา บ่ มื้อนั้น 6 ทุ่มมันตี 1 ละ มาเฮาออกกุฏิเฮา ยังว่าออกมา เมื่อเล่าสิมันออก น้ำปูมาได้บ่ เออ ได้ ได้ เอาจุด จุด จุดซะนะ บ่จุดละ อันบั้งพลุบั้งหยังมันสิตื่นดิ เรียกว่าได้บ่ดีกว่าเส้นนี้จักเทื่อ แต่ว่า มันสิตุ้มน่ะ แตกตื่นเลย เราว่าพร้อมกับประตูเถียน วัดไม้นี่เด้ เออ แม่นอยู่ดอก 85 เนาะ มานับเบิ่ง คันว่าเกิดอันนั้น นับรวมแล้วอะนะ สิแม่นเด้เห็นบ่ ครับ คืออยู่ มันสูสีละ ซุ่มนี่ละ เอาจุด จุดซะนะ แล้วเหรอบ่ ส่งแล้วบ่ตู้เกต เอ้า เอ้า ตู้โหลตัวนี้แหม บ้านไผ ว่า คนคือกัน โอ้ ว่าเป็นไผไป เอ้า ตู้ย่าตัวนี้ โอ้ แขวร้อนหมดแล้ว แต่ว่าเสี่ยวเพิ่นบ่เห็นมาว่าตู้เถียน ตู้เถียน ไป ว่าพร้อมกันเด้ เออ แปด ว่าพร้อมกันตัว 81 เหรอ เออ รุ่น 81 82 บ่ 81 หืม เอ้า น้องยายเพชรเนาะ ยายสมเพชรเด้ ฮะ พุ้นแล้ว พุ้นแล้ว ก็ 80 กว่าแล้วนะ 85 เจ้าได้เลย ได้ 70 ฮะ บ่ 76 75 ผม เอ้า ไผล่ะสิจูด จูดแม่ จูด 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 แล้วเหรอเด้ เอ้า แม่ บ่จูดเด้ จูดบัก จูดบักกระโพกเว้ย คุณ นั่นไผตุโหลมาเด้ ตุโหล บ่มางานหน่อยๆเด้ คุณตุโหลก็มาว่ะ เพิ่นก่อนเอา โอ้ ต่อให้อย่างดีเลย สูบมาบุโล ตู้เกียรติมันบุโลเด้อ กูให้เด้อนี่เด้อ เออ มันบุโลเด้อ